హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఎంతో టేస్టీ అయిన హెల్దీ అయిన పన్నీర్ బ్రెడ్ రోల్స్ ఎలా తయారు చేయాలో చూద్దామండి. దీనికి కావాల్సిన పదార్థాలు: గ్రేటెడ్ పన్నీర్ 1/4 టేబుల్ స్పూన్స్ సాల్ట్, 1/2 టేబుల్ స్పూన్ కారం, 1/2 టేబుల్ స్పూన్ కొరియాండర్ పౌడర్, 1/2 టేబుల్ స్పూన్ ఆమ్చూర్ పౌడర్, ఫ్యూ స్లైసెస్ ఆఫ్ బ్రెడ్, ఎడ్జెస్ క్లోజ్ చేసుకోవడానికి వాటర్. ఇప్పుడు ఇది ఎలా తయారు చేయాలో చూద్దాం. పన్నీర్ గ్రేట్ చేసి పెట్టుకున్న బౌల్లోకి సాల్ట్ యాడ్ చేసుకోవాలి, కారం యాడ్ చేసుకోవాలి, కొరియాండర్ పౌడర్ అలానే ఆమ్చూర్ పౌడర్ యాడ్ చేసుకొని బాగా కలుపుకొని పక్కన పెట్టుకోవాలి. ఆ తర్వాత బ్రెడ్ ఎడ్జెస్ కట్ చేసుకొని పెట్టుకోవాలి. ఇప్పుడు బ్రెడ్ స్లైస్ తీసుకొని అలా తిన్నుగా రోల్ చేసుకోవాలి. ఆ తర్వాత ముందుగా మనం రెడీ చేసి పెట్టుకున్న పన్నీర్ మిక్చర్ని బ్రెడ్ మధ్యలోకి పెట్టుకోవాలి. ఇప్పుడు బ్రెడ్ ఎడ్జెస్ అన్నీ వాటర్తో తడుపుకొని లాక్ చేసుకోవాలి. అలా చేసుకుంటే పన్నీర్ బ్రెడ్ నుంచి బయటకు రాదు. ఇలా బ్రెడ్ని అన్ని వైపులా ఫోల్డ్ చేసుకోవాలి. ఇట్లా అన్ని వైపులా సీల్ చేసుకోవాలి. ఎక్కడ లీకేజ్ అనేది ఉండకూడదు. ఇలా అన్నీ రెడీ అయిన వాటిని ఇప్పుడు ఫ్రై చేసుకుందామండి. పొయ్యి మీద ప్యాన్ పెట్టుకొని దానిలో ఆయిల్ పోసుకొని హీట్ చేయాలి. మీడియం టు లో ఫ్లేమ్లో వీటినన్నిటిని గోల్డెన్ బ్రౌన్ వచ్చేంత వరకు కాల్చుకోవాలి. ఇలా అన్ని వైపులా తిప్పుతా గోల్డెన్ బ్రౌన్ వచ్చేంత వరకు కాల్చుకోవాలి. గోల్డెన్ కలర్లోకి వచ్చిన తర్వాత తీసేసి టిష్యూ పేపర్ మీద వేసుకోవాలి. ఎక్సెస్ ఆయిల్ ఏమైనా ఉంటే పీల్చేస్తుంది. అంతే అండి, ఎంతో యమ్మీ అయిన పన్నీర్ బ్రెడ్ రోల్స్ రెడీ అయిపోయినాయి. ఇవి పిల్లల లంచ్ బాక్స్లోకి, మార్నింగ్ బ్రేక్ఫాస్ట్లోకి, టీ టైమ్ స్నాక్స్లోకి చాలా బాగుంటుంది. మీకు ఒకటి కట్ చేసి చూపిస్తానండి. లోపల ఫిల్లింగ్ కూడా చాలా బాగుంటుంది, చాలా టేస్టీగా ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్.